여러분 잇몸에 박은 그 쇠말뚝 이제 뽑아야 할지도 모릅니다. 평생 쓸 줄 알았던 임플란트 사실 우리 몸은 이걸 가짜라고 계속 거부하고 있었다는 거 아세요? 이제 쇠붙이 대신 진짜 내 이빨을 심을 수 있습니다. 내 뼈 성분만 있으면 끝나요. 내 뼈로 만든 치아 씨앗을 잇몸에 툭 넣으면 며칠 뒤에 진짜 생기가 쑥 하고 올라옵니다. 쇠맛 나는 임플란트랑은 차원이 달라요. 차가운 아이스크림 뜨거운 국물 맛 다 느껴집니다. 이 기술 벌써 임상 마지막 단계라 조만간 전국 취급판이 뒤집어질 예정입니다. 임플란트 고민 중인 지인 있으시면 태그에서 공유해주세요. 이거 모르면 평생 고생합니다. 메디컬머니 뉴스였습니다.